నువ్వు మా అక్కని ఇంప్రెస్ చేయగలిగితేనే మన మ్యారేజ్. ఓకే. ఓ అక్క, తను ప్రియా. నమస్తే. ఇడ్లీ, అట్టు, రవ్వ దోశ, వడ, బోండా, ఇవన్నీ చట్నీ, రైస్, స్వీట్స్, జ్యూస్ ఇవన్నీ హాఫ్ అన్ అవర్ లో రెడీ అవ్వాలి. ఎలా? ఓకే. వావ్, ఇంత త్వరగా ఇవన్నీ? తమ్ముడు నేను చెప్తా. దట్ ఈస్ కీలైన్. కీలైన్ అంటే స్టెబిలైజర్ కి పాపులర్ కదా. కీలైన్ అంటే స్టెబిలైజర్, స్టెబిలైజర్ అంటే కీలైన్ అని అందరికీ తెలిసిన వాస్తవమే. కానీ ఇప్పుడు కీలైన్ అంటే మిక్సీ కూడా. అక్క, మరి మా మ్యారేజ్ ఓకేనా? డబుల్ ఓకే. నువ్వు మా అక్కని ఇంప్రెస్ చేయగలిగితేనే మన మ్యారేజ్. అక్క, తను ప్రియా. నమస్తే. ఇడ్లీ, అట్టు, రవ్వ దోశ, వడ, బోండా, ఇవన్నీ చట్నీ, రైస్, స్వీట్స్, జ్యూస్ ఇవన్నీ హాఫ్ అన్ అవర్ లో రెడీ అవ్వాలి. ఎలా? ఓకే. ఇంత త్వరగా ఇవన్నీ? తమ్ముడు నేను చెప్తా. దట్ ఈస్ కీలైన్. కీలైన్ అంటే స్టెబిలైజర్ కి పాపులర్ కదా. కానీ ఇప్పుడు కీలైన్ అంటే మిక్సీ కూడా. అక్క, మరి మా మ్యారేజ్ ఓకేనా? డబుల్ ఓకే. అక్క, తను ప్రియా. నమస్తే. ఇడ్లీ, అట్టు, రవ్వ దోశ, వడ, బోండా, ఇవన్నీ చట్నీ, రైస్, స్వీట్స్, జ్యూస్ ఇవన్నీ హాఫ్ అన్ అవర్ లో రెడీ అవ్వాలి. ఎలా? ఓకే. ఇంత త్వరగా ఇవన్నీ? తమ్ముడు నేను చెప్తా. దట్ ఈస్ కీలైన్. అక్క, మరి మా మ్యారేజ్ ఓకేనా? డబుల్ ఓకే. ఇంత త్వరగా ఇవన్నీ? తమ్ముడు నేను చెప్తా. దట్ ఈస్ కీలైన్. ఏమైంది? వేలు పోసి కొన్నావండి, ఏసీ పాడైంది. కీలైన్ స్టెబిలైజర్ వాడు. ఫ్లక్చువేషన్స్ నుండి విద్యుత్ పరమైన ఎలాంటి హెచ్చుతగ్గుల నుండైనా మీ ఏసీని సురక్షితంగా ఉంచుతుంది. వావ్! కీలైన్ స్టెబిలైజర్ వాడు. ఫ్లక్చువేషన్స్ నుండి విద్యుత్ పరమైన ఎలాంటి హెచ్చుతగ్గుల నుండైనా మీ టీవీని సురక్షితంగా ఉంచుతుంది.